แม่รับแล้ว ขันโตก ระวังแตก ส่งจากไทยจริงๆ นะเธอ ฉันจะบอกให้ ขันโตกมาแล้ว มาแล้วขันโตก แต่มันจะปิดประตูได้บ่ ฝนตกตกแม่ก็มารับของค่ะ แล้วก็เข้าไปซื้อของ อ้าว ลืมล็อกรถ พ่อใหญ่สิเตะหัวกับบัดนี้ละ บอกแล้วแล้วว่า ช่วงนี้ของจากเมืองไทยกำลังทยอยมานะ อาทิตย์หน้าก็มาอีกนะคะ อาทิตย์หน้าก็น่าจะมาถึงวันพุธแหละ เพราะว่าของขึ้นเครื่องวันอาทิตย์นะคะ ของขึ้นเครื่องวันอาทิตย์ที่จะถึง มาฮอดสวีเดนเขาก็ส่งมาให้แม่น้อยกะ เขาส่งมาทางภาคใต้สวีเดนเนาะ ส่วนสิส่งมาให้แม่น้อย แม่น้อยอยู่ภาคเหนือตอนล่าง ก็ใช้เวลา 2 มื้อนะคะ เอามาแกะกล่องกัน ไม่หนักหรอกแต่มันใหญ่ ขันโตก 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 ตรงล่างนี้เนาะ เออ ใหญ่นำกล่อง ของไทยจริงๆ นะนี่ สติกเกอร์อย่างไทยไทย เขียนไว้ว่าระวังแตก ฝรั่งมันสิอ่านออกอยู่ล่ะพี่น้อง เขียนว่าระวังแตกอะไร เจ้าของห้างว่า เจ้าของบริษัทว่า พี่คะ แกะกล่องระวังหน่อยนะคะ มันอาจจะมีอะไรอยู่ข้างในก็ได้ หนูใส่ของขวัญปีใหม่ให้สำหรับลูกค้า ให้พี่ไปเลยเด้อ ซั่น เพราะว่าช่วงปีใหม่หนูสิยุ่ง หนูก็เลยให้พี่ไปก่อน หนูเลยบอกพี่ ที่จริงว่าสิบ่บอก ว่าสิเซอร์ไพรส์เฮาเด้ บาดนี้ย้านเฮาแกะแล้วมันเป็นกระดาษหยัง เฮาสิหยุมถิ่มมันบ่ล่ะ เอาบ่บอกเขาก็หยุมถิ่มอีหลี ก็สิเอาแต่ขันโตกอะค่ะ ก็เลยว่าเอาเหรอ ที่แรกว่าจะไม่บอกนะ จะให้พี่ดีใจ ให้พี่ลุ้นว่าซั่น กะเซอร์ไพรส์ แต่คิดว่าเดี๋ยวพี่เปิดแล้วพี่คิดว่าพี่มีแต่ขันโตกกับน้ำปลา พี่ก็จะเอาแต่น้ำปลากับขันโตก ห่วย พี่ก็คิดจั่งซั่นละอีหล่า พี่บ่ได้มีความพิถีพิถันในการสิแกะกล่อง คือว่าพี่สิส่องเบิ่งอยู่ว่ามีหยังแหน่ เพราะเขาว่าให้ระวังนะ พี่จ่อก่อนนะ อุ้ย เฮ้ย กล่องอะไรอะ กล่องอะไร กล่องแดงๆ อะ เดี๋ยวค่อยดูนะ อันนั้นเป็นของขวัญ ของขวัญปีใหม่ค่ะ อันนี้น้ำปลา สั่งน้ำปลาดีๆ แซ่บๆ มากิน ตายแล้วไม่ได้กินนะ คืออีปอนมา ตายแล้วจะเอาของแซ่บๆ มาเซ็น จุดธูปให้ปอน ปอนก็สิได้กินด้วยล่ะแม่ มึงก็เว้าให้กูคิดมาก่อน มันก็แม่นความมึงน่ะ แมงวันกับมดก็สิมาตอมก่อนปอนนี่ล่ะ ซั่น เออ มึงก็เว้าถืกเว้ยเฮ้ย โอ้ย มันตกเป็นหยังเนาะ ฝนมันเป็นภาระกูสิต้องแบกของไปถิ่มอยู่ไว้ได้น่ะ ภาระไหน มึงสรรเสริญซื้อ มึงก็ต้องยอมรับเจ้าของเนาะ ซื้อน้ำปลาอันนี้มากิน น้ำปลาแท้ ตราเด็กสมบูรณ์ ซอสเขาก็ยังแซ่บเนาะ เอาไปวัดขวดหนึ่งค่ะ ซื้อมาสามขวด เอาไปวัดหนึ่งขวด อันนี้ก็ต้องแกะถุง นี่เป็นของเอาไปวัด ครบแล้ว ของเอาไปวัดมันจะต้องมีให้ครบ น้ำเฮาก็สิได้บ่ได้อึดบ่ได้อยากน้ำ หิวเฮาก็สิได้กิน น้ำมันคือแสงสว่างในชีวิต นำทางเฮาไปเป็นแสงสว่างในชีวิต เป็นแสงเฟือนแสงไฟ เกลือ น้ำตาล บักพริก ข้าวสาร ความยืนยาวต้องมีเส้นนำนะคะ แต่ตอนนี้นะออกมาสวยแล้ว อุ้ย ขันโตกอย่างงาม มาแบบสภาพไม่บุบไม่เบี้ยวเลยนะ ก็ต้องไปแบกมาเองนะคะ แบกมาเองก็ไม่รู้วิธีจะหอบมาด้วยนะคะ หมดหรือยังคะของขวัญน่ะ เออ มันก็มางามอยู่ ขันโตกน่ะ บ่ปิด บ่ปิด ถุงมันหล่น ข้อยก็สิยัดอยู่นี่ก่อน เพราะข้อยเป็นคนทิ้งเอง ข้อยฮู้อยู่ อย่ามาจ่มเด้อพ่อเด้อ ค่าส่ง ตีว่า 2,000 บาท เขาก็ต้องหอบมาเองเนาะ แต่ว่าสรรเสริญกะสิมาได้บัดนี้ ปากแปลกๆ กะสิเว้าให้เฮาสูนนี่แหละ สิมาเว้าให้เฮาหงุดหงิด อันนี้อันนั้นที่ ใน กูแห่งย้านคนจ่ม แต่แห่งเสียบ่ขาด เฮ็ดก่อนสรรเสริญสิมาซอย สรรเสริญมาซอยได้ QC บ้าน QC บ้านนี่น่ะ หวังดีดีดีเด้ อิหยังมากูต้องถามก่อน เข้าใจบ่เข้าใจกูบ่รู้ล่ะ กูขอถามก่อน ลาวก็บ่ชินข่อย ข่อยก็บ่ชินลาวคือกันนั่นแหละ เว้าบ่ได้จ่มเนาะ หลบหน่อยนางเอกสั่งของอ่ะ เธอต้องชินกับเมียเธอนะ เมียเธอสายสั่ง เรียนคำเอาฟันเลขสี่ โอ้ย กะติดดีปานนี้ กะมีแหงนหน่อยนึงแหละ ออกมาตัดเอา มันเป็นอลูมิเนียม มาสิมาว่างกินข้าวคือสิสูงแท้บัดนี้ บัดนั่งแล้วสิบ่ได้แหงนปากกิน มากินโต๊ะนะ โอ้ย กะติดดีโพดเนาะ โหดโพดเซฟของให้ลูกค้า แต่กูแกะนี่ก็สิ 20 นาทีแล้ว เดี๋ยวก่อน โอ้ย กว่าสิเก็บขยะเสร็จ แทนแทน มันต้องล้าง เพราะว่าอันนี้มันเป็นกาวจากกัน สกอตเทปที่เขาติดมาเนาะ มันต้องล้างหลายๆ รอบพี่น้อง บ่ซั้นก็ต้องแช่น้ำร้อน แล้วก็เอา เขาเอิ้นหยัง เอาน้ำยาล้างจานน่ะ ใส่ไว้ก่อนนะคะ เดี๋ยวค่อยเฮ็ดมัน เอาแบบพอสังเขปก่อน ซ่ำนี่ก็ใส่ได้แล้ว ใส่ไปใส่มามันก็หลุด เพราะมันเป็นกาว กาวที่มาจากสกอตเทปน่ะ ที่เขาติดกันเนาะ น่าซื้อไปวัดอยู่เด้พี่น้อง นี่ขันโตก ขันโตก แม่เอ้ย แม่เอ้ย ขันโตก ได้มาแล้ว พ่อใหญ่ว่าจะสิเฮ็ดหยัง ข้อยสิมานั่งกินข้าวนี่ล่ะ มันสิได้บ่ ว่าซั่น สิกินแบบใด เอาก็ใส่จานก็มาวาง ก็จะได้ทิ้งกล่องนั่น โอ้ ว่าซั่น มันมาลองเบิ่ง สิบ่ได้แหงนปากกินเพิ่นบ่ ว้า ใส่ชื่อว่า สาธิต ทองจันทร์ กินข้าวมันสูงไปเนาะ ว่าสิเอากล่องทิ้ง สิบ่ได้นั่งกล่องกินข้าวบ่ไหว ต้องไปเอาหมอนไปแล้วมานั่งกินข้าว มันยังเบาอยู่นะ แต่ว่าถ้าแม่น้อยเอาขากล่องวางไว้เทิงเนาะ ความน้อยน้อยนึง พี่น้องก็สิเห็นกับข้าวได้บัดนี้ โอ้ย มันก็บ่สูงดอก แม่น้อยก็กินอันนี้ อันนี้เคลียร์ลงนี่ก็พอดี กล่องนั้นสิได้เอาถิ่ม ใส่มานี่จักปีแล้ว 4-5 ปีแล้วกล่องเดียวนี่ ก็อยากแบบว่า เวลาขยะก็ทิ้งลงนี่เนาะ ก็อยากมีอารมณ์แบบว่าฟินเวอร์ คิดฮอด คิดฮอดขันโตกบ้านข่อย มันยังบ่ทันออกเบิดเด้นี่พี่น้อง แม่น้อยบ่มีเล็บนี่ มันต้องแช่น้ำสกอตเทปนะ ถือว่าเขาขนส่งดีเด้ ขันโตก แม่เอ้ย แม่เอ้ย ขันโตกมาแล้ว มันมีขายอยู่อีกเมืองหนึ่งอยู่ค่ะ แต่มันจะเป็นไม้ไผ่สาน แม่น้อยบ่อยากได้ เวลาใส่ไปแล้วบัดนี้ มันสิเป็นขี้ไคลสีดำๆ ยังอันร่องสานน่ะ แบบนี้มันสิดีกว่า เพราะมันเป็นอลูมิเนียม เฮาเช็ดทำความสะอาดง่ายนะคะ จบไปแล้ว มาเบิ่ง เขาให้อีหยังมา ในฐานะลูกค้าดีเด่น คุณเด้ ลูกค้าปีนี้ เขาได้ของแม่น้อยไปหลายแสนอยู่เด้ อุ๊ย น่ารักอะเธอ แต่มันวงเล็กอะเธอ จะใส่ได้ไงอะ มันเล็กอะ เอามาให้ลูกให้หลานบอกค่ะ ใส่จังใด อุ้ย น่ารักอะ เปิดไม่เป็นอะ มันน้อยอะ มันน้อย เดี๋ยว เพชรรัสเซีย แกะจังใดท่าน โอ้ย มันใส่อะไรบ่ได้ดอก แขนข่อย ข่อยก็จะได้เก็บไว้เป็นมูนคือเก่าล่ะนี่ ซั่วเนาะ โอ้ย กูละซั่วได้บาด พี่น้อง จะได้ฮู้วิธีเปิด เขาบ่ได้บอกวิธีเปิด เอาไปให้ลูกให้หลานสิแล้ว มันน้อยปานนี้ มันสิใส่ได้จังใด อุ้ย มันสวยนะ เพราะว่าเขาฮู้ว่าแม่น้อยมักหัวสิง เพราะว่าที่แม่น้อยสั่งอัน เงิน 925 เพชรรัสเซียที่แม่น้อยใส่ เห็นบ่ มันก็เป็นหัวสิง เขาบ่บอกวิธีใส่ แต่มีแต่อันใบรับประกัน ร้านทองแม่กิมลัง เยาวราชนะคะ ร้านทองแม่กิมลังค่ะ มีใบรับประกันให้ด้วยนะ ทอง 99.99 ข้อมือ อันหัวเสือ แล้วก็น้ำหนักกรัม ของขวัญปีใหม่ แต่ว่าอีนี้ใส่ไม่ได้ อีนี้ก็จะเก็บไว้เป็นมูน อีนี้จะเก็บไว้เป็นมูน หลานกูก็ไม่มีหรอก เหลนก็ไม่มี กูจะไปให้ใครบาดนี้ โอ้ยเนาะ ได้ของนั่นเขาให้มาแล้วก็ใส่บ่ได้ บ่มีฮอดปัญญาเปิด ก็สิเป็นลดน้ำหนักอีก 20 โล บ่ แขนจังสิน้อยปานนี้ ซ่างมัน ถือว่าเขาให้เฮามา มันเป็นน้ำใจเนาะ ไปแล้วพี่น้องจ้า ไปเอาน้ำ อันนี้เก็บก่อน ใส่กล่อง แม่น้อยซื้อของนั่นนี่ตลอดนะ เดี๋ยวสิไปเก็บมรดกใส่ร่วมกันก่อน เริ่มแยกกันอยู่แล้ว ไอ้ปู่หัวขวัญอยู่ เก็บออกมาทุกอย่าง เงินที่เสื่องไว้นะ มุมหน่อยๆ แน่ๆ นะ มึงอย่าปากไอ้ปู่ สันปากเป็นแถว ดูด้านหน้ามันก็สวยจริงเลยเนาะ สวยอีหลีเด้พี่น้อง มันสวยอีหลีเด้ แต่ว่ามันใส่บ่ได้นี่ติ สิได้เก็บไว้ บ่มีเหลน บ่มีหลาน มีหลานแล้ว มีเหลนแล้ว แต่มันเป็นผู้ชาย เก็บไว้อะ หากพิศวาสลูกผู้ใดก็ให้เป็นของขวัญเขาเนาะ พร้อมใบประกัน เดี๋ยวเอาน้ำมัน น้ำปลา ไปใส่ในเสบียง กองบุญก่อนค่ะ เขาเอิ้นกองบุญเนาะ บ้านเฮา เฮ็ดบุญหาคนตาย นี่ น้ำปลา น้ำมัน อาหาร ข้าวสาร อาหารแห้ง เซตนี่ครบหมดแล้วค่ะ เหลือความหล่อ ความหล่อมาอาทิตย์หน้านะ ความหล่อนางมาอาทิตย์หน้า โอ้ย อันนี้ค่อยเก็บ เอาน้ำไปใส่ก่อน โอ้ย แต่ว่าสรุปแล้วพ่อใหญ่ว่าให้หาคนขับรถเด้อ บ่ซั้นก็เหมารถไป เดี๋ยวสิจ่ายค่ารถซอย ว่าซั้นว่า เรียบร้อยแล้ว เดี๋ยวสิเอาใส่ในถุงใหญ่ก่อนพี่น้อง เสร็จแล้ว นี่ ก็สิไปก็จั่งยกออกต่างหาก เพราะเดี๋ยวมันสิมีของมาใส่ในนี้อยู่ค่ะ มันจะมีของสำคัญมาใส่ แต่แม่น้อยสิเก็บรวมไว้จั่งซี้ก่อนเนาะ สำหรับซุมเครื่องปรุงของอาหารนี่ มันต้องยกต่างหาก มันหนัก อันนี้ขนมกับยา โอเค เรียบร้อย